𠊎兜都係流浪者，因為流浪，故所堅強；因為無土地，故所到哪位就係故鄉。生命就像春蠶，愛經過磨難，正能夠綻放光芒。每擺个機會都愛堅持，每隻个機會都愛希望。就算流血，也愛忍耐。安危他日終須闖，甘苦來時愛共嘗。 茫茫天涯，風塵打滾心茫茫。人情長，藕斷絲連，繁華落，恩怨了，冤親相惜，冤仇相訴，夜深夢過，夜色相隔。天地間，共相望。 好啊，自家做个事情啊，自家擔啊。 阿萬，你講个麼个自家做个事情自家擔？你係麼个意思啊？講啊！𠊎毋知。 莫走！阿萬，你講啊！ 宋玲有麼个事情無講？講啊！ 講啊！啊？伙房？美鳳！張立祥。洪玲芳這盤仔分𠊎收忒了啦，大家毋使過聽佢个。飯拿等，摎佢食飯呢，莫當等死啦！這事情全部就係伙房自家做个。麗梅，乜係佢害死个，𠊎毋著个啊！ 麗梅！ 麗梅！麗梅！哎呀，那 singilit kalu makupalay. Tunus na mukakasa! 麗妹，an asu musa naini. Isa sini. 阿凡，阿凡，阿凡。 你來當時來？ 阿達就轉來山項了。 你自家分忒久了無？兩日兩夜了呢。 好了，無事了。好得啊，撞个老舊無力了，正傷著皮肉。柴仔啊，摎蟲子啊，挖出來，暖暖啊，藥仔揰揰啊，無麼个事情啊。 𠊎記得，𠊎橫下去以前，看著阿萬擎銃仔愛打火旺，火旺人呢？ 厥命啊，就無恁靚了啦。肚屎分銃仔打著，腸肚流下來，也橫个眠床項，停動毋得，就賰半條命。該阿萬講李妹个事係火旺做个，你愛仰仔講？ 阿萬仔已經認了啦，係火旺摎李妹害死个。該日佢等兩儕去巡山个時節，堵著李妹一儕人。兩隻人就欺負佢啊！ 來啦！欸！愛來，愛來囉，救命一下！李妹！來救下，愛來囉！李妹！欸，自家來救下，來啊！李妹！李妹！借壺水囉！李妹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 ！等狗叫走了，李妹就無敨氣了。佢等兩儕驚分人發現啊，火旺就摎阿萬講，摎石頭䌈在李妹腳項了，摎佢藉在河壩底肚。李妹就恁樣死了。阿萬仔試著心裡肚不安，後尾事情鬧恁大，佢更加毋敢講。等到火旺會拿銃仔打，又來㓾𠊎，佢堵毋著了，正開銃仔，愛打火旺。 難怪，佢正會恁樣硬喊大家去打番社。原來，佢係想愛分散大家个注意。啊該，佢兩儕人仰仔？ 柴仔啊，摎佢兩儕壓起來，等秀烈轉來處理啦。 邱東士吂轉來？ 佢這下還在山下等新來个愛書。佢還毋知啊，𫣆山項發生个事情。今這下番社麻剌好老个，該兜後生个啊，全聽邱狗个話。邱狗摎林妹感情恁好，佢絕對毋會放過佢兩儕。這件事情哦，做毋得等秀烈轉來，愛𫣆自家來做主。 該大家意思係仰？ 佢兜全聽若个啊！你講仰仔，佢兜就照行啦。 聽𠊎个？ 著啊！你這擺吼，敢企出來，擋大家去送死，佢兜啊，盡服你，講有膽識，毋驚死。佢兜肯聽若啦。 該阿東叔，𠊎應該仰仔做？ 莊項啊，無幾多儕人啊，但係啊，經過會引來引多人入來。這開墾大細雜事啊，總愛有人來做主。𠊎也老了啦。林芳啊，𠊎希望啊，做得較擔硬啊，來做莊主，照顧佢啊。 莊主？ 無人會恁戇啊，連自家个命就毋愛來負擔大家。今年毋聽若个，愛聽麼人个啊？ 好。好，阿端叔，𠊎做。 恁仔盡好，恁仔盡好。既然恁仔，你這下就愛決定，摎佢兩儕私下交分邱狗，抑係送分官府。 做毋得，做毋得摎人交出去。 係講無摎佢交出去，番社怕會啊，摎𫣆拚命哦。 假使係摎阿煥、火旺交出去，下二日漢番之間个事，正做得私底下解決。到時，像恁樣个事情會緊來緊多多，𫣆俚啊，就真个做毋得安身立命了。 好啦，聽若啦。林芳，你昏忒个這兩日，𫣆這兜歸莊个人摎石圍牆圍好勢，恁仔做得防番仔再過來。這愛勇有探著，下山个路項有邱狗个人在該步等，係講有人報官就死路一條。𫣆這兜總做毋得恁仔等。這下石圍牆圍好，愛寮所有个愛勇也會過來𢯭手。𠊎想，𫣆莊項摎所有个愛勇係團結个話，番仔愛打過來，𠊎想也無辦法。 平常時大家人淨係拿钁頭做田事，這下為著自家个屋下，愛恁仔拚生拚死。 阿端叔，阿端叔，這係火旺還有阿煥个公子，佢兩儕話毋認罪耶。 佢這兜係認罪，就做得送官府个啊。 係啊。大家，番仔來了！好，大家準備，大家莫緊張。𠊎先去摎佢兜講。毋使扶𠊎，𠊎自家做得行，哈。秋狗，頭啊，你兜好無？ 毋使講恁多欸！ 莫摎𠊎停哦！船就到了，啊，恁堵好。 姓邱个老貨摎𠊎出來！ 秋狗，你用話恁仔講，該仰仔講，佢又嘛係共你个阿爸。 麼人係𠊎爸？𠊎係大人个倈，麼人負責係𠊎阿爸？ 罷了！對了！罷了！對了！對了！大家莫激動，手項个東西先放下來。秋狗，邱通事下山了，大家認𠊎做石圍牆个莊主，這下係𠊎負責，𠊎來做主。 麼人無共樣啊？斷烏之前，摎害死李木个人交出來。 李木个事，𠊎兜查清楚了，係兩儕阿勇做个，兇手分𠊎兜捉起來。 該人呢？交出來啊！ 𠊎做毋得摎人交分。毋過，你相信𠊎，國有國法，𠊎定著會摎兇手交分官府法辦个。 吳林峰！李木強个腳都會死，頭擺定著愛摎佢兩儕个頭剁下來。無李木就做毋得轉去到漢地無？ 秋狗，你係摎頭啊，摎兇手个頭剁下來，恁樣，你兩儕嘛摎殺人犯共樣啊！萬一官府查辦下來，定著會害到若番社所有个人，恁樣係毋著个，敢講毋知係？ 莫摎𠊎講恁多啦！𠊎再講一擺，斷烏之前，係講𠊎無看著你。石圍牆底肚，老嫩大細全就共樣，一條路。死。係講擋𠊎話，摎若餔娘乜共樣。聽著無？哈達啦！ 秋狗！ 哈達啦！ 你仰毋聽𠊎？硬係愛做到恁絕哦！秋狗！斷烏之前，𠊎無看著你。石圍牆底肚，老嫩大細全就共樣，一條路。死。師傅囉。 你在該做麼个啊？ 戲服啊。 戲服？這係哪種个戲服啊？ 這個就係對𠊎等祖先弄好个戲服。𠊎感伯公廟个神同𠊎等个神全部請來保護𠊎等。 該該堆石頭就係祖靈？ 毋係，係伯公廟。 哦，該條正係祖靈。你還一會愐呢。師傅囉。天光日就轉去山項，莫再過轉來。 毋愛𠊎哈？你真實毋愛𠊎哈？ 第一擺看著你个時節，在該跳舞，頭那頂戴等花，若个笑容比花還較靚。係講無跈等𠊎，就毋會堵著恁多个事情，也毋會食恁多个苦。無定著你這下還在山項，在該笑，在該跳舞。你也知，這下緊來緊毋參細，也隨時就會有危險。你比𠊎還較了解大家。𠊎毋知，𠊎做得保護 你。𠊎做得保護你啊！佢已經有兩個戲服了，毋會有事，毋會有事个啦！ 𠊎愛轉去山項，過若日仔。 𠊎毋愛過去山項，以後𠊎每日跳分你看。阿萬，𫣆个細人仔麼安名呢？ 佢麼个啊？細人仔還早呢。 𠊎个愁，係係萬一？ 無麼个萬一啊！細妹降出來，你定著愛摎佢安一個好名。你有聽著無？細妹降出來，你定著愛摎佢安一個好名哦！ 好，好，𠊎會，好。 林芳，阿爸。 阿端嫂。 阿端嫂。 𠊎毋愛歸去山項啦，𠊎同你共樣，留在這位。 麼个歸去山項？ 這下恁亂，𠊎想愛喊師傅轉去山項 啊。恁呢啊，阿范，你嘛共樣去山項，好無？ 做毋得啦，你這下著傷。不管發生麼个事情，𠊎定著會跈等。 𠊎嘛同阿萬共樣留在這位。 阿萬，哈？ 莫過講。 𠊎看這下講麼个好，佢兜就聽毋落去了啦。 阿端嫂，係仰仔愐嘛愐毋出，還有麼个較好个辦法做得解決？林芳，打開來看啊！ 這係麼个？ 𠊎認真个問，到底愛摎你講？𠊎驚無講，怕無機會了。 阿端嫂，你就直講啊！ 𠊎一去屯燒，就聽著阿范伯過身了。義莊个人有摎佢埋好勢啦。𠊎去到厥屋下，麼个就拚到淨淨个，壁項就賰著這雙吂做好个鞋。爸，阿爸爸，阿爸爸。 不要！Utus pangita, soni kanika. Waya naha pakalungku sesuida. Saidemian kemuku yakan sekuliak. Teta pela utus na sesuida limui. Kehangi samicikai. Teta me le yayen kepakay ku yukwani. Ako! Kun, ako, laki na tayan. Kalu maku walay, tunun aku. 𠊎燕伯豪見林妹揀你。 Sesauda Yangautus! 兩儕留在屋下，大叔。欸，你放啊！做毋得過去啦！大叔，𠊎講毋去叫他來，係無所有人全就會死啊！大叔！哎，阿里跑！為著林妹條命，摎𠊎歸莊人个命，都敢錯？ 該死林妹个人，本來就該死。你再看啊，一支上官府，𠊎這歸莊个人命賠等下去哈？你講大家都會死，全就𠊎害个。 凶手送去官府，就無犯法。做，對大家就好啊！ 哎，你毋係大人，你知麼个呢？ 休講！既然知个話，你摎佢兜講啊！做麼恁仔遲來遲去呢？師傅！阿萬，受不了！ 來，叫你啦！Bungkus ko na kasam! Ini na ka, putus sami kurarang! Temamu, mukun muhan! Hanakin, susun mamu! 佢講麼个？佢講麼个哈？ 佢講，你係毋將人交出來，就會刺死𠊎等，分你這家人分人刺死个痛苦。 休講，就算你摎大家人辭忒，林妹乜毋會轉來啊！你做麼个恁樣做呢？ 休講，阿萬摎師傅囉，又無惹著你。係你，毋係朋友係？ 朋友，毋會辭朋友。該你會說麼个呢？ 休講，摎凶手交分官府，恁樣做正著。信𠊎！ 交出來，無，根本死毋係大人，係社會上个犯人。 𠊎乜係這个犯人，敢講連𠊎乜愛辭忒？ 你係叫你啦！ 彭林峰，係分𠊎个！ 休講！來人！來人！ 有狗，聽𠊎好無？ 阿丹叔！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  阿丹！阿丹叔！阿丹叔！你做得放忒佢！救命啊！𠊎麼人來救佢好無？阿丹！ 阿丹叔！阿丹叔！做麼个愛恁樣做呢？ 講你咧。 𠊎會。 拜託。 𠊎會，𠊎會。 阿丹叔！阿丹叔！有看著無？啊！還有麼人毋驚死？出來！你摎人交出來哦！𠊎就摎歸莊个剿忒！帶打！閣帶打過來！ 對啊！有个，毋愛你，𠊎就摎你交分。這兩個，就係刺死你妹个兇手。 你講，𠊎拜託你，𠊎求你嘛，𠊎求你，莫來搞毋煩了，拜託你哦。不要！不要！阿端叔，𠊎會好好照顧媳婦樂，摎佢當做𠊎自家屋下人樣仔。你安心。 是啊，欸，還有一個跑的，要不要追啊？殺一個回去交差就可以了，趕快離開這個環節吧。 快，拖走！